Hello there, assalamu alaikum. This is Ibrahim. Welcome to my channel, Ibrahim on the way. আর আপনাদের ভাই মোহাম্মদ ইব্রাহিম অনেকদিন পর আবার আপনাদের মাঝে ফিরে আসছে। একটু ইরেগুলার হয়ে গেছিলাম, ইরেগুলার একটু না, মোটামুটি অনেকখানি হয়ে গেছিলাম। নিয়মিত ব্লগ আপলোড দেয়নি, আমার চ্যানেল এখন মোটামুটি ডাউনের দিকে। আর কি করবেন বলেন, একটু ব্যস্ত সময় কাটতেছিল, তো ব্যাপার না। আজকে আবার আপনাদের মাঝে একটা নতুন ব্লগ নিয়ে চলে আসছি, সেটা হচ্ছে বাইকের সার্ভিস। আর আমি এখন আছি গাজীপুরে। সবচেয়ে বড় কথা হচ্ছে আমার বাইকে এখন তাকে খাওয়াতে হবে। তার প্রচণ্ড ক্ষুধা লাগছে, একটু তেল নিয়ে নিই, তাকে খানা পিনা দিই, তারপর সে আমাকে ভালো দিবে। আর আপনাদের জন্য একটা টিপস থাকবে, সেটা হচ্ছে কখনো কোনো বাইকে মানে তেলের পাম্প থেকে তেল নেওয়ার সময় বরাবর 500, বরাবর 200 টাকা, আর তারপর হচ্ছে 1 লিটার 1.5 লিটার এরকম নেবেন না। কারণ হয় কি, এরকম নিলে কিছু কিছু অসৎ ব্যবসায়ী যারা আছে তাদের পাম্পের মধ্যে মিটারের মধ্যে ফিক্স করা থাকে যে বরাবর। আরে ভাই, একটা ফিক্স অ্যামাউন্টের মধ্যে, রাউন্ড ফিগারের মধ্যে যদি নেন তাহলে তেলটা একটু আপ ডাউন হয় আর কি। তো সেই জন্য এইভাবে না নেওয়াটাই বেটার বলে মনে করি। আর শুধু আমি না, অনেকে আছে যারা এইভাবে তেল নেয় যে 5 টাকা, তারপরে 10 টাকা এরকম বেশি করে নিয়ে নেয়। তাহলে হয় কি, ওই তেলের পাইপের মধ্যে যতটুকু থাকে পুরোটা বের হয়ে যায়। তেলের পাইপের মধ্যে কিন্তু মোটামুটি অনেকটুকু তেল থাকে, প্রায় লিটার, হাফ লিটারের মতো থাকে। তো যদি এভাবে নেন, 5 টাকা 10 টাকা অ্যাডজাস্ট করে নেন, তাহলে বেস্ট হয় সবার জন্যই। তাহলে মানে ঠকে যাওয়ার সম্ভাবনাটা একটু কমে যায়, অনেকটুকুই কমে যায়। তো এই ছিল অবস্থা। তো আজকে আর যাচ্ছি বাইকটা সার্ভিস করতে। আমি বাইক যেখান থেকে নিয়েছিলাম, মোটামুটি ওদের সার্ভিসটা আমি প্রথম থেকে ভালো পাইছিলাম। বলে না যে সাথে সাথে সব কিছুর স্বাদ পাওয়া যায় না, একটু দেরিতে সব কিছুর স্বাদ পাওয়া যায়। বিষয়টা হচ্ছে ওরকমই। অন্যান্য জায়গা থেকে সার্ভিস, আমি দুইটা জায়গা থেকে সার্ভিস করে আমি স্যাটিসফাই। 1 নম্বরটা হচ্ছে মিরপুর 10 না 2 ওখানে কি যেন একটা সুজুকি রাইডার জোন থেকে সার্ভিস করে আমি ভালো একটা ফিডব্যাক পাইছিলাম আমার বাইকের। আর হচ্ছে যেখান থেকে নিয়েছিলাম সুজুকি প্রিমিয়াম, ওটা হচ্ছে বসুন্ধরা কোকাকোলা গলিতে, ওখানে বাইক সার্ভিস করে আমি ভালো একটা স্যাটিসফাই হয়েছিলাম। ওরা ফার্স্ট সার্ভিসটা যেভাবে দিছিল আমাকে, অনেকে সার্ভিস করাইছে। আমি যখন ভিডিওটা আপলোড দিই তখন অনেকে বলছে যে ভাই আপনারটা এইভাবে সার্ভিস করাইছে, আমারটা তো ফার্স্ট সার্ভিস, আমারটা তো ধরেই নাই, জাস্ট খুললো, একটু চেক টেক দিল, জাস্ট এতটুকুই। তো দুঃখিত। তো সে বিষয়ে আমি সব দিক বিবেচনা করে দেখলাম যে না, ওদের সার্ভিসটা বেস্ট। আর আমি আজকে আমার পেড সার্ভিস, ফ্রি সার্ভিস সবগুলি শেষ। আজকে ফোন দিয়েছিলাম যে ভাই আমি তো গাজীপুর থেকে আসবো, আমাকে একটা শিডিউল যদি দেওয়া যায় আজকে। তো ওরা 4:30টার সময় আমাকে ফার্স্টে 3টার সময় শিডিউল দিয়েছে। আমি 3টার সময় শিডিউল আমি পাই নাই, কারণ আমি অফিস থেকে বেরোতে হতে 3:30টার মধ্যে বেরো যাবে। ওদেরকে বললাম, ওরা বলে যে ঠিক আছে আপনি 4:30টার দিকে আসেন, লাস্ট শিডিউল। তো আমি 4:30টার দিকে টার্গেট নিয়ে বেরোইছি। যদি যেতে পারি তাহলে তো গেলামই, আর যদি যেতে না পারি তাহলে এই ভিডিওটা কন্টিনিউ হবে আগামীকালকে, যখন আবার মিরপুর বাসা থেকে বের হব তখন। ও এখন আছি গাজীপুরে।
जाओगे जे दगा करोगे साडे वाली मौत तुसी भी ते मरोगे हो अल्लाह वेखदा जुल्म कमाओगे बड़ा पछताओगे हो मुझे छोड़ कर जो तुम जाओगे बड़ा पछताओगे whatever চলে আসছে এখন বন্ধ করে ফেলছে নাকি জানি না আমার তো 4:30 শিডিউল দেওয়া 4:30 বাজে বন্ধ করে নাই তো না যাই দেখি ভাই তারপরে धीरे धीरे क्यों दफनाने लगे हो और बर्बाद छड़ दे रोंदे आदा लेना सवाद छड़ दे जो सानू प्यार लई इना तरसाओगे बड़ा पछताओगे हो मुझे छोड़ कर जो तुम जाओगे बड़ा पछताओगे দেখি কথা বলে কি বলে না বলে। আসসালামু আলাইকুম ভাইয়া। আসসালাম ভাই, আমি গাজীপুর থেকে ফোন দিয়েছিলাম। 4:30 শিডিউল ছিল আর কি। বই বাসায় আছে, আমি ভাবছি বই লাগবে না এই জন্য নিয়ে আসি। হ্যাঁ ও ডেট আছে না? না 30,000 হয়নি, 14-15 এরকম হবে। 14,000 15,000 এরকম হবে, আমি দেখতেছি ভাই। 12,813। বইটা নিয়ে আসবেন, আপনার সার্ভিস ডেট আছে এখনো? ডেট আছে, বই নিয়ে আসি। আচ্ছা ঠিক আছে। যেমন পঞ্চম পেড সার্ভিস, ষষ্ঠ পেড সার্ভিস, সপ্তম পেড সার্ভিস আছে না ভাই? গোলাপি কালার কালকে সমস্যা। আচ্ছা আমার এটা হচ্ছে আপনার সামনে যে আমারটা পড়ে গেছিলো, একবার গাড়িটা একবার পড়ে গেছিলো, তো সামনে যে হেডলাইট মানে হ্যাঁ এটা আমার ওটা হাঁটা টুকটাক জায়গা তো দেখে তোমারে ভাইছে নেন জরুরি দিকে সামনে পড়ে গেছে, মানে পড়ে গেছিল। হ্যাঁ তারপরে মানে চললে ঝাঁকিয়ে লাগলে হেডলাইটের ভিতরে হয়তো কিছু নড়ে। হেডলাইটটা একটু খুলে দেখলাম, মাথা খুলে দেখলাম মাথার ভিতরে কি আছে জানো, মাথার ভিতরে কি আছে, রোড আছে, একটা সাউন্ড হয় আর কি ভিতর থেকে, এটাই সমস্যা। আর এটাই সমস্যা। আর হচ্ছে সামনে সাসপেনশন কেমন কাজ করতেছে, আর হচ্ছে গাড়ি যখন 100 উঠে, 100 উঠলে আপনার গাড়ি ছেড়ে দেয় আবার ধরে বন্ধ হয়ে যায়। না বন্ধ হয় না, মানে কি বলে এটা মিস ফায়ার এরকম টাইপ কোনো একটা কিছু, মানে রানিং অবস্থা ধাক্কায়। হ্যাঁ ধাক্কা মারে যখন 100 উঠে। 100 উঠে প্লাগ চেঞ্জ করছিলেন এখন পর্যন্ত? একবার করছি। তারপর দেখি আর কোনো সমস্যা না, আর ব্রেক দিতে একটু আর কি, মানে ব্রেকটা কম বেশি। ঠিক আছে। আর সামনে সাসপেনশনটা কাজ করে কিনা একটু দেখেন তো, থাকি এগুলো একটু দেখে নিন। হ্যাঁ না ওগুলি চেঞ্জ করিনি, শুধু স্পার্ক প্লাগ চেঞ্জ করা হয়েছে। ভাই ইঞ্জিনের শেষ, কি বলে মোবাইল প্রায় 14 চলছে, মোবাইল চেঞ্জ করা লাগবে।
টেস্ট ড্রাইভ দিয়ে আসবেন? হ্যাঁ হ্যাঁ হ্যাঁ, ওকে। বাংলাদেশে গেলাম 10 মিনিট, তারপরে আমি নেদারল্যান্ডের খেলা 10 ওভার। দর্শক হলো ইন্ডিয়া, ভারত, ইন্ডিয়া, পাকিস্তান, অস্ট্রেলিয়া, ইংল্যান্ড, क्या हाल है, क्या हाल है? अरे भाई सुनना क्या बता रहा था, भूल गया। अरे भाई सुनना, अरे भाई सुनना। धुएं के बादल है दुनिया ये मादर है, छोड़ जोरी से दादर है शोर, वाइब जैसे कान में कादर है, बादशाह भी बोले लड़का ये पागल है, पागल है। रिप ये अलग, माल में फर्क, नच बलिए तूने देखी अभी झलक, नान मेरा कड़क, संगीत की ठरक, तुम ही बताओ जो बोला क्या गलत। सब जलने लगे हैं, काफी डरने लगे हैं, मेरी मार्केट ना खा नीचे धरने लगे हैं, मेरी बातों के नोट्स और फर्रे लगे हैं, मेरी बातों के बारिश में गलने लगे हैं। करूं जो भी मन करे, शब्दों से भंड करे, मुंह खुले हाथ ऊपर नीचे देखो खड़े, काफी और आना बम्बल ना टेंडर, तेरा होने वाला रैपर और सिंगर, खाली मेरी फिंगर, डबल नहीं सिंगल, मैं तेरा अक्षय के तुझ में वो ट्विंकल। कॉल मी बेबी, नंबर ले लो 981155, भंडों के सारे करो हाई फाइव, कोई ज्यादा बोले उसको बोलो मुंह में लोगे मेरा वाईफाई। है क्या बोला? भंडों के हाई फाइव नहीं, उसके बाद मुंह में लोगे वाईफाई। क्या मुंह में लोगे, मुंह में लोगे, मुंह में लोगे वाईफाई। सुनना सुनना, अरे भाई सुनना, सुनना सुनना, अरे भाई सुनना, अरे भाई सुनना, सुनना। अबे क्या बोल रहा है? सुनना, अरे भाई सुनना, अरे भाई सुनना यार, सुनना यार, अबे सुनना यार। भाई मेरी फट रही यार, आंखें लाल हो रही यार, घर वाले जाग रहे होंगे। अबे आई कूल डाल लेना यार, जितनी टेंशन ले रहा है। अरे भाई सुनना यार, भाई बहुत चढ़ गई यार, घर कैसे जाऊंगा यार? अबे एक बियर पी ले, सब ठीक हो जाएगा। अबे क्या बोल रहा है? अबे सुनना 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 सुनना। काफी मैं आई हूँ, पूरी तबाही हूँ, नीचे के बाल काटू जैसे मैं नाई हूँ, साफ करूँ कानों को, रैपिंग की बाई हूँ, फुटपाथ पे गाड़ी चला दूं मैं भाई हूँ, पैरासिटामोल में तो हर दर्द दवाई हूँ, गीता पर हाथ है सच की गवाही हूँ, खुद की लुगाई हूँ, सरबाला था पहले बेस में खुद का जवाई हूँ, बीफ करूँ खुद से लड़ाई हूँ, मुबारक हो बाली हुआ है, वाह वाह बधाई हूँ, हेलो मैंने पी क्यू आई ना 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 हाई हूँ, ना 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 हाई हूँ, अंडर रेस्ट हैंड्स अप है, रैपिंग के चल रहा स्टैंड अप है, अरे भाई को तो देखो कितना हैंडसम है, अरे लाइक तो करो ये रैंसम है, 6 पूरा इंची जुबान है कैंची, शब्दों की पेंटिंग लेनार्डो डा विंची, भाई तेरा दास फुल बिंदा कॉमेडी। এই হচ্ছে অবস্থা। তো এখন মোটর দিয়ে কত কিলোমিটার চালানো যাবে আমার জানা নাই, তারপরেও দেখি চালানো যাবে যেহেতু সেমি সিনথেটিক। তবে গাড়ির মধ্যে একটু স্মুথনেস আসছে। যাই হোক, সার্ভিসিংটা কেমন লাগছে আপনাদের জানাবেন। আর এই সুজুকি প্রিমিয়ারের যতগুলি লোক ছিল মোটামুটি সবাই ভালো, তবে একজন ছিল একটু নতুন থাকছিল আর কি, তবে সে এখন নাই, তাকে পাইনি আমি, যার জন্য আমার প্রিমিয়ারে আর আসা হয় নাই। যাই হোক, এখন চলে আসছি প্যারানাই চিল। এখন থেকে সার্ভিস করতে হলে এখানে আসবার, আমার পেট সার্ভিস এখন বিটা। ওয়াও, ব্রেক অস্থির কাজ করে, তবে ব্রেকটা ওরকম হাতের ব্রেকটা কম ধরা লাগবে, কারণ হচ্ছে ডিস্ক চলে যাবে, 400, 500, 1000 কিলো চালানো যাবে না, এরকম একটা অবস্থা হয়ে গেছে। আমি আপনাদেরকে দেখাবো ভিডিওর কোনো একটা ক্লিপের মধ্যে, আমি অ্যাডজাস্ট করতে চেষ্টা করবো যদি আমি চেঞ্জ করি এখন, তো আর না হয় আমার এটা যে এক জায়গায় যাওয়ার কথা যদি ওখানে চলে যায় তাহলে তো তারপরে যখন চেঞ্জ করবো তখন অ্যাডজাস্ট করে নিব। তো চলেন চলতে থাকি। হ্যাঁ, আর কি, আর হচ্ছে চলতে থাকলে তো লাভ নাই, কারণ হচ্ছে ভিডিওর যেটাই মূল টপিক ছিল ওটাই শেষ। তো এ ছিল আজকের জন্য ভিডিও, আশা করি সবার কাছে ভালো লাগছে। যদি ভালো লেগে থাকে তাকে ভালো লাগার অংশ থেকে অবশ্যই চ্যানেলটাকে সাবস্ক্রাইব করে দেবেন, আর আপনাদের ভাই মোহাম্মদ ইব্রাহিমকে সাপোর্ট করবেন, আর আপনাদের মন্তব্য তো অবশ্যই জানাবেন। তো দেখা হচ্ছে পরবর্তী নেক্সট কোনো ভিডিওতে, সে পর্যন্ত সবাই ভালো থাকবেন, সুস্থ থাকবেন। আর হ্যাঁ, বাইক রাইড করার সময় অবশ্যই সেফটি হেলমেট অবশ্যই ব্যবহার করবেন। करूं जो भी मन करे, शब्दों से भंड करे, मुंह खुले हाथ ऊपर नीचे देखो खड़े, काफी और आना बम्बल ना टेंडर, तेरा होने वाला रैपर और सिंगर, खाली मेरी फिंगर, डबल नहीं सिंगल, मैं तेरा अक्षय के तुझ में वो ट्विंकल।